ވިސްނާލުމަށް އެދެމޭ. ސަލާމް އަލައިކުމް. ކޮބާ ކޮން ދަތުރެއް، ކޮންތާކަށް ތި ރެޑީ ވަނީ ދާ؟ ވީކެންޑަށް ބެންކޮކަށް ގޮސްލަން މި އުޅެނީ. ހަމަ އެކި ވީކެންޑްތޯ އެކި ދިމަދިމާގަ ތި އުޅެނީ ދޯ؟ ދެން ހިތްހަމަ ޖައްސާލަން ޖެހޭނެތާ މިހެން އުޅެލާ. މިހާރު މީގަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ، ޚާއްޞަކޮށް ތި ޒުވާން އިރުގަ ތި ތަންތަނަށް ގޮސް އުޅޭ އިރުގަ ބައެއް މީހުން އަޅުމެން ތެރޭގަ ހަމަ މި ދަނީ ހަމަ ވަރަށް ނުބައި ކަންކަން ކުރުމުގެ ނިޔަތުގަ. ދެން އަޅުމެންގެ ތެރޭގަ އެވަރަށް އެކަންކަން ލިބެން ނުހުންނާތީ ހަމަ ސީދާ އެކަމަށް އަދައިގެން އެކަމަށް ނިޔަތް ގަނެގެން ބައެއް މީހުން މި ބޭރު ގައުމުތަކަށް ދަނީ. މިސާލަކަށް ޖުވާ ކުޅެން ދާ މީހުން އެބައުޅޭ. ރާބޯމާ، ޒިނޭ ކުރުމާ، ފާހިޝް ކަންކަމުގެ ތެރެއަށް މި ޕަބުތަކާ، ޑީޖޭއާ، މި އެއްޗިއްސަށް ހަމަ އެކަމަށް ނިޔަތް ގަނެގެން ދާ މީހުން އެބައުޅޭ. އެއިން ދަތުރެއްގަ އަހަރުމެން ހުއްޓާ މަރުވިޔަސް ހަގީގަތުގަ ވަރަށް ނުބައި ކަމެއްގަ ހުއްޓާ އަހަރުމެން މަރުވެގެން އެދަނީ. އެފަދަ ކަމެއްގަ ތެރޭގަ، ނުބައި ފާހިޝް ކަމެއްގެ ތެރޭގަ ހުއްޓާ އެފަދަ ދަތުރެއްގަ މަރުވެއްޖިއްޔާ، އެ ވަރަށް ނުބައި މަރަކުން އެމީހާ މަރުވެގެން އެދަނީ. އެ ޙަދީޘްފުޅުގަ އަންނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތްދުވަހުން އަލުން ދިރުއްވާއިރުގަ މި ކޮންމެ މީހެއްވެސް މި ދިރުއްވަނީ އެމީހާ މަރުވެގެން ދިޔަ ގޮތެއްގެ މަތީގަ. އެހެންމަ މިއަދު އަޅުމެން ގައިގަ އާރާ ބާރު ހުރީމަ އަޅުމެން ބޭނުން ގޮތަކަށް އުޅެވިދާނެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ދެ މަގަށް އަހަރެމެންނަށް މަގު ދައްކަވާފަ. އެހެންމަ އަހަރެމެން އަމިއްލައަށް އިޚްތިޔާރު ކުރަންވީ ކޮން މަގަކުންތޯ އަހަރެމެން ދާނީ. ރަނގަޅު މަގުން ގޮއްސިއްޔާ އެމީހަކަށް އޮތީ ބާއްޖަވެރި ކަމެއް ޔަގީނުންވެސް. ނުބައި މަގުން ގޮއްސިއްޔާ އެ ނުބަޔަށް އެމީހަކާ އެއްވަރުން ވަރުގަދައަށް ބައްދަލު ކުރާނެ. އެހެންމަ ޒުވާން އިރުގެ މި ޖޯޝް ރަނގަޅަށް ބޭނުން ކުރުން މީ އަޅުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް.